ރައްޔިތުންގެ މަޖިލީހުގެ ވަކި ކޮމިޓީތަކަށް ވަޒީރުންނާ ސަރުކާރު މުވައްޒަފުން ހާޒިރުވެވަޑައި ނުގަންނަވާނެ ކަމަށް ސަރުކާރުން ހާމަކުރައްވައިފި. ރައްޔިތުންގެ މަޖިލީހުގެ ވަކި ކޮމިޓީތަކަށް ވަޒީރުންނާ ސަރުކާރު މުވައްޒަފުން ހާޒިރުވެވަޑައި ނުގަންނަވާނެ ކަން ބަޔާންކުރައްވާ ޕްރެސް ސެކްރެޓަރީ މުޙައްމަދު ޒުހޭރު މިއަދު ވިދާޅުވީ، ވަޒީރުންނާ ސަރުކާރު މުވައްޒަފުން ރައްޔިތުންގެ މަޖިލީހަށް ހާޒިރުވެވަޑައިގަންނަވާނީ، އަދި މަޤާމުގެ ހައިސިއްޔަތުން ޖަވާބުދާރީވެވަޑައިގަންނަވާނީ ހަމައެކަނި ޤާނޫނު އަސާސީގެ 98 ވަނަ މާއްދާގެ ދަށުން ކަމަށް. ޤާނޫނު އަސާސީގަ 98 ވަނަ މާއްދާއަކީ ވަޒީރުންނާ ސަރުކާރުގެ މަޤާމުތަކުގަ ތިބޭ މީހުންނާ ސުވާލު ކުރުމާ ބެހޭ މާއްދާއެއް. ވަޒީރުންނާ ސަރުކާރުގެ މުވައްޒަފުން މަޖިލީހަށް ޖަވާބުދާރީވުމާ ގުޅޭގޮތުން ޕްރެސް ސެކްރެޓަރީ އިތުރަށް ވިދާޅުވީ، ސަރުކާރުން ކުރައްވާ ނުވަތަ ހިންގަވާ ކަމަކާ މެދު ރައްޔިތުންގެ މަޖިލީހަށް ޖަވާބުދާރީވެވަޑައިގަންނަވާނީ، ޤާނޫނު އަސާސީގެ 140 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން އެ ވުޒާރާއަކާ ހަވާލުވެވަޑައިގެން ހުންނެވި ވަޒީރު ކަމަށާ، އަދި ވަޒީރުންގެ މަޖިލީހުގެ މެމްބަރަކު މަޖިލީހަށް ޖަވާބުދާރީވެވަޑައިގަންނަވާނީ، ޤާނޫނު ނަންބަރު 2/2005 ވަޒީރުންނާ ސުވާލު ކުރުމުގެ ޤާނޫނުގަ ކަނޑައަޅުއްވާފައިވާ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކަމަށް ވަޒީރުންގެ މަޖިލީހުން ނިންމަވާފައިވާ ކަމަށް ޒުހޭރު ވިދާޅުވި. ވަޒީރުންނާ ސުވާލު ކުރުމުގެ ޤާނޫނަކީ ރައްޔިތުންގެ މަޖިލީހުގަ ވަޒީރުންނާ ސުވާލު ކުރުމުގެ އުސޫލުތަކާ ވަޒީރުންނާ ކުރެވޭ ސުވާލުތަކަށް ޖަވާބު ދިނުމުގެ އުސޫލުތައް ބަޔާންކުރާ ޤާނޫނެއް. މި މައްސަލަޔާ ބެހޭގޮތުން ޑީއާރްޕީގެ ފަރާތުން މިއަދު ބުނެފައިވަނީ މަޖިލީހުން ކަނޑައަޅާ ކޮންމެ ތަނަކަށް ވަޒީރުންނާ ސަރުކާރު މުވައްޒަފުން ހާޒިރު ކުރެވޭނެ ކަމަށް. އަދި ކޮމިޓީއަށް ހާޒިރު ނުވާ އެއްވެސް ވަޒީރަކަށް ޑީއާރްޕީން ރުހުން ނުދޭނެ ކަމަށް. މިކަމާ ގުޅޭގޮތުން އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރު މޫސާ މަނިކު ވިދާޅުވީ، ސަރުކާރުން މިގޮތަށް މި ނިންމެވީ، ސަރުކާރު ހިންގެވުމަށް ހަލުވިކުރުމުގެ ގޮތުން ކަމަށް ދެކެވަޑައިގަންނަވާ ކަމަށް. އަދި ވަޒީރުންގެ މަޖިލީހަށް މަޖިލީހުން ރުހުން ނުދިން ނަމަވެސް، އެ މަޤާމުގަ ދެމި ތިއްބަވާނެ ކަމަށް މޫސަ ވިދާޅުވި. ސަރުކާރުން ރައްޔިތުންގެ މަޖިލީހުގަ ޖަވާބުދާރީވެވަޑައިގަތުމުގަ ޢަމަލު ކުރައްވާނީ މި އުސޫލުން ކަމަށް ދަންނަވާ، މަޖިލީހުގެ ރައީސް ޢަބްދުﷲ ޝާހިދަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިއަދު ސިޓީފުޅެއް ފޮނުއްވާފަ. ސަރުކާރުން ރައްޔިތުންގެ މަޖިލީހަށް އެއްބާރުލުން ދެއްވާ، ޤާނޫނު އަސާސީއާ ޤާނޫނުގަ ވާ ގޮތުގެ މަތިން މަޖިލީހަށް ޖަވާބުދާރީވެވަޑައިގަންނަވާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ މަޖިލީހުގެ ރައީސަށް ފޮނުއްވި ސިޓީގަ ބަޔާންކުރައްވާފައިވާ ކަމުގަވެސް ޕްރެސް ސެކްރެޓަރީ މުޙައްމަދު ޒުހޭރު ވިދާޅުވި. ދިވެހިރާއްޖެއަށް ހަތިޔާރާއެކު އަރާ ޢުދުވާނީ ޙަމަލާއެއް ދިނުމަށް ބަޔަކު ރާވަމުންދާކަމުގެ މަޢުލޫމާތު ޑީއާރްޕީއަށް ލިބިފައިވާކަމަށް އެ ޕާޓީން ބުނެފި. މިއަދު ހަވީރު އެ ޕާޓީގެ އޮފީހުގައި ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ ވާހަކަ ދައްކަމުން ޑީއާރްޕީގެ ނާއިބް ލީޑަރު ޢުމަރު ނަސީރު ވިދާޅުވީ، އެ މަޢުލޫމާތަކީ ޞައްޙަ ނޫން މަޢުލޫމާތަކަށް ވެސް ވެދާނެ ކަމަށާ، ނަމަވެސް އެ މަޢުލޫމާތު ރައްޔިތުންނާ ޙިއްޞާކުރަން ބޭނުންވީ ކަމުގެ ބާވަތުން އެއީ ކަންބޮޑުވާންޖެހޭ ކަމަކަށް ވާތީ ކަމަށް. ދެން މި ހަމަލާ ރޭވިގެން އަންނަނީ ކޮން ފަރާތުން ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އަދި މި ހަމަލާ މި ރާއްޖެއަށް އަރާނީ ކޮން އިރަކުން ކަމެއް ވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އަދި މި މަޢުލޫމާތަކީ ސައްތައިން ސައްތަ ޞައްޙަ މަޢުލޫމާތެއް ކަމެއް ވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެކަމަކު ވެސް ހަމަ މަޢުލޫމާތުގެ ބާވަތުން މި މަޢުލޫމާތު ފޯރުކޮށްދޭންޖެހޭ ހުރިހާ ފަރާތްތަކަށް ފޯރުކޮށްދީފަ އަޅުގަނޑުމެން މީޑިއާއަށް މަޢުލޫމާތު ދެނީ. ދެން މިއަދު ހެނދުނު އަޅުގަނޑުމެން އޮންނާނެ ރައްޔިތުން މަޖިލިސްގެ ގައުމީ ސަލާމަތާ ބެހޭ ކޮމިޓީއަށް ވެސް މި މައްސަލަ މިހާރު ފޮނުވާފަ އޮންނާނެ. ނަމަވެސް އެ މަޢުލޫމާތުތައް ލިބިފައިވަނީ ކިހިނެއް ކޮން ތަނަކުން ކަމެއް ޑީއާރްޕީން ހާމައެއް ނުކުރޭ. ނަމަވެސް މި ހަމަލާގަ ބައެއް ސިޔާސީ ބޭފުޅުންނާ އަދުލު އިންސާފުގެ ދާއިރާގަ ހިމެނޭ ބައެއް ފަރާތްތަކަށް ގެއްލުން ދިނުމަށް ރާވާފައިވާކަމުގެ މަޢުލޫމާތުވެސް އެ ޕާޓީއަށް ލިބިފައިވާ ކަމަށް އެ ޕާޓީން ވަނީ ހާމަކޮށްފަ. މިކަމާ ގުޅިގެން ފުލުހުން ވެސް އަދި ސިފައިން ވެސް ވަކި އެއްޗެއް ހާމައެއް ނުކުރައްވާ.